ওই যে খানি দেখরা, আমরার নায়, ইটা আপনারার হেলেনায় আনছইন। হেলেনায় আনি আস্তা অফিসর মানুষরা, এরা ডেইলি অনো মাঝে ভিড় অয়, বুঝছইন নি? তো আপনারাও যদি আইন তো ওই যে Helena, Helena pub, আপনারা হেলেনা পব পাইবা, হেলেনা হান্দেশ পাইবা। সমোসা আছে। বুঝছইন নি? সমোসা। এরপরে সমোসা আছে, আপনারা খাইতে পারবেন, মরিচা খুলো বে। তাই মাঝে জালও আছে, বুঝছইন নি? আবার শুকনা মরিচও আছে। শুকনা মরিচও আছে, আপনারা আইবা যে কোনো সময়। তো আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। কিতা কররা সবে? আশা করি আর আপনারা হকল খুব বেশি ভালা আছইন। তো মাত অইলো আইজকু লইয়া আইছি আপনারারে একটা পার্টির ভিডিও। পার্টিটা অইলো ঈশা মিডিয়ার অফিসো। আপনারা ভিডিওর শুরুর দিকে একটা ভিডিও ক্লিপ দেখতে পারছইন। ভিডিও ক্লিপটা দেখিয়া হয়তো অনেকে ধারণা পাইলাইছইন যে আসলে এই ভিডিওটা কিতার বা কিতার পার্টি অইতে যার। যারা বুঝতে পারছইন না, তানরে একটু আমি দুলা ভাঙ্গিয়া বুঝাইয়া কই। ঈশা মিডিয়া প্রোডাকশনর একজন অভিনেত্রী ও তাইন প্রায় সময় অন্য চ্যানেলো কাম করিয়া থাকইন, যানর নাম অইলো গিয়া হেলেনা। তো তাইন এই পার্টিটা দিছইন, ছোটোমোটো একটা পার্টি। এই পার্টির মাঝে তাইন হয়তো সামোসা আরো কিতা কিতি জিনিস দিছইন। তো এই পার্টিত খুদ উপস্থিত আছইন সিলেটি নাটকর জনপ্রিয় অভিনেতা কটাই মিয়া ভাই সহ। তো আপনারা এই মানে ফুলাকু ফুল ভিডিওটা দেখউক্কা, এরপরে আমরা মাতিয়ার। সালামু আলাইকুম। আমি মোহাম্মদ শাহেদ মোশাররফ, আপনারার কটাই মিয়া, বর্তমানে ঈশা মিডিয়ার। ওই যে খানি দেখরা, আমরার নায়, ইটা আপনারার হেলেনায় আনছইন। হেলেনায় আনি আস্তা অফিসর মানুষরা, এরা ডেইলি অনো মাঝে ভিড় অয়, বুঝছইন নি? তো আপনারাও যদি আইন তো ওই যে হেলেনা, হেলেনা পব, আপনারা হেলেনা পব পাইবা, হেলেনা হান্দেশ পাইবা। সমোসা আছে। বুঝছইন নি? সমোসা। এরপরে সমোসা আছে, আপনারা খাইতে পারবেন, মরিচা খুলো বে। তাই মাঝে জালও আছে, বুঝছইন নি? আবার শুকনা মরিচও আছে। শুকনা মরিচও আছে, আপনারা আইবা যে কোনো সময়, অনো কবা হেলেনা খাবার যে। হেলেনা পুরি। আসসালামু আলাইকুম, আমরা এখন হেলেনা পুরি খাইয়ার। এই পুরিও আনছে, বেটাও আনছে। আমরা হেলেনায় পুরিও আনছে, বেটিও আনছে, বেটাও আনছে। আমরা ইলা মায়া মানুষ থাকলে আমরা সিঙ্গারাও খাওয়াই ভাই। না, আমার ভাইয়ে প্রতিদিন আমরারে খাওয়াইতা পারে না, আমি একদিনে খাওয়াইবার কিতা ইয়ো নাই। আইয়া আনলে পয়লা খাওয়াইবা একবার চা, বাদে কইবা যাও গিয়া সিঙ্গারা লইয়াও, বাদে গিয়া কইবা আবার জিওর কিতা চা লইয়াও। আবার দেখবা মানে একটা না একটা থাকবো, না কোনোদিন মিষ্টিও। তো একদিন কিতা আমার ভাইয়ে কিতা আমার কাছ থেকে খাবার অধিকার নাই নি? অবশ্যই অধিকার আছে। এর লাগিয়া ইটা আমি খাওয়াইছি। তার বাদে আপনারা দাওয়াত রইল, আইবা, আইয়া খাইবা, আমরা কোনো সমস্যা নাই। ওই যে হেলেনা বিবেক কাটাইছে। আরো বহুত আছে, বুঝছেন, বিবেক নাই। হ্যাঁ। ওই যে এক বন্ধু, একটা টেকা খাওয়াইছে না, তাই না? সিলেট বিজিএম মিডিয়া প্রেস ক্লাবর সম্মানিত সদস্য, আমার বন্ধু, যে মানুষ 10টার আগে, রাত্রে 10টার আগে আমারে তুকায় না, খালি ঘুমাইলে তাইন ফোন দিবা, আমার বাড়িত আছে, বুঝছেন? বুঝছেন নি? না, না। না, তাইন আমরা সিলেট বিজিএম মিডিয়া প্রেস ক্লাবর সম্মানিত সদস্য। তাইন বরখাস্ত আছলা, এখন তাইন আবার শপথে পাইছইন। তাইন বরখাস্ত না, তাইন কিচ্ছু না, তাইন এখন খাওয়াইবা, আপনি খাওয়াইবা। সাহেব ভাই, এখন খাওয়াই দিবা, অসুবিধা না, আপনি খাওয়াই দিবা। না, না, না। না ভাই, এখন আবার কউক্কা না, না, আবার কিছু কউক্কা। আমরা খাওয়াইবা, আর কই না আমরা, ইনশাআল্লাহ। তো ভিউয়ার্স, আপনারা মানে ফুল ভিডিও ক্লিপটা দেখতে পারছইন যে ভিডিও ক্লিপর মাঝে অনেকজন অভিনেতা অকল উপস্থিত আছইন ইখানো। কটাই মিয়া, বুলু মিয়া ভাই সহ আরো ঈশা মিডিয়ার সব সদস্যরা উপস্থিত আছলা। তো সবে এই ছোটোমোটো পার্টিটা এনজয় করছইন। আর আপনারা ভিডিওটা দেখিয়া কিরকম লাগছে তা অবশ্যই কমেন্ট করি কইবা। চ্যানেলো নয়া অইয়া থাকলে সাবস্ক্রাইব করি রাখবা সিলেটি আঞ্চলিক নাটকর সব ধরনর নিউজ আপডেট ভিডিওগুলা পাওয়ার জন্য। ধন্যবাদ।